మా నాయమ్మ లేదులేనా 2 దినాలు వద్దులే అని చెప్పాము కదా వాడు బారేసుకో. ఒకవేళ ఆ పిల్లోడికే అంత విషయం తెలిస్తే ఎట్లా అక్కలు లేదులే అంటే అనుకుంటా. పాకెట్ లేదు కదా మళ్ళీ రేపు చూసుకోవాలంటే మీకు బాగా గుర్తు పెట్టుకున్నాను. కుమారి, రజిత, శ్రీవిద్య ఆడవాళ్ళు జాగ్రత్తగా మెయింటైన్ చేస్తేనే మగవాళ్ళ దగ్గర 10 రూపాయలు మిగులుతుంది. ఏదో ఆయన పని మీద ఆయన ఉన్నాడు, ఆయన తిండి మీద ఆయన ఉన్నాడు అని మీ పద్ధతుల్లో మీరు ఉన్నారనుకో, సో లాస్ట్కి మీరు కూడా 0 లెవెల్కి వచ్చేస్తారు. సో అందుకే ఎప్పుడు కూడా మగవాళ్ళ కంటే ఆడవాళ్ళు ఎక్కువ జాగ్రత్త ఉండాలి మనీ మేనేజ్మెంట్. అలా ఉపవాసం ఉండొద్దండి, జిగుటు ఉండొద్దండి, మరీ పిసినారితనంగా ఉండొద్దండి. వేస్ట్ కాకుండా చూసుకోండి. మగవాళ్ళు డ్యూటీ చేస్తారు, వెళ్ళిపోతారు, డ్యూటీకి పోయి సాయంత్రానికి వస్తారు. మరి ఏమైంది ఏమని ఇంకా వివరాలన్నీ అడుగుతారు. మీరే 10 రూపాయలు మిగిలింది అంటే సంతోషపడతారు. అయ్యో నేను 10 రూపాయలు దాచిపెడతాను, నేను సంపాదించుకుని వస్తే ఆడవాళ్ళు 10 రూపాయలు మిగిలిస్తున్నారు, ఇంటికంటే ఏం కావాలా అనుకుంటారు. ఆయన 10 రూపాయలు పొద్దు అడిగింది లేదు, నా జోబులో లెక్క పెట్టింది లేదు. అట్లుండాలా. ఇంకా అట్లంటే మాకు గుడ్లు తెచ్చి వస్తాయి. ఇప్పుడు కాకపోతే రేపు తెస్తారు. మగవాళ్ళు వాళ్ళకి తెలుస్తుంది. పెట్టుకోవాలా. ఇట్లా అప్పుడు పక్కన సంచి, మీ సంచి మీకు ఉండాలా. మామూలుగా